한 남성이 천재적인 방법으로 장작 패기 머신을 만드는데 성공하는데요. 먼저 튼튼한 금속 프레임과 나무 등받이를 가진 의자를 준비합니다. 의자 밑부분에 예리하게 깎은 금속 조각을 끼워 넣고 용접으로 단단히 고정하기 시작하는데요. 이제 개조한 의자 위에 통나무를 올려두고 도끼로 내려칩니다. 놀랍게도 힘들게 장작을 쪼갤 필요 없이 깔끔하게 나뉘어 떨어지는데요. 하지만 여기서 끝이 아닙니다. 이번에는 자동 스프링클러를 설치하기 시작하는데요. 화단 주위에 철근을 단단히 고정합니다. 파이프를 아치 모양으로 구부려 꽂아준 뒤 작은 구멍을 내기 시작하는데요. 물을 틀자 구멍 사이로 물줄기가 쭉쭉 뿜어져 나오면서 밭 전체에 고르게 물을 주는 똑똑한 스프링클러가 완성되었습니다.